މިހެން އެހެން ވަމުން ދާތާ. ރަށުގަ ތަރައްގީގެ ވަރަށް ބައިވަރު ޕްރޮޖެކްޓްތަކެއް ފެށިގެން އެބަ ހުރި. ކުރިޔަށް އެބަ ދޭ. އެހެންނަމަވެސް، ހަމަ މިނަންގެ ވާހަކަތައް އެބަ އަޑުއިވޭ. އަޅުގަނޑު ދަންނަވާލަން ހިތް އޮތީ ހަމަ މިރަސް ދަންނަވާލަން ވެލިދޫ ލޮބުވެތި ރައްޔިތުން އަރިހު ދަންނަވާލަން ބޭނުންވަނީ. ކައިރީގަ މަސައްކަތް ކުރަން ފަސޭހަ ގޮތަކަށް ތި ލޮބުވެތި ރައްޔިތުން މިފަހަރު މި އިންތިހާބުގަ ވޯޓް ދެއްވާށޭ. ކައިރި ގުޅޭ މީހަކަށް ކައިރިން ދަންނަވާލަން ވެސް ފަސޭހަވާނެ، އަދި ފިރުމާލަން ޖެއްޖާ ފިރުމާލަން ވެސް ފަސޭހަވާނެ. ހިތްހަމަނުޖެހޭ ފަހަރު ޖަހާލަން ވެއްޖާ ޖަހާލަން ވެސް ފަސޭހަވާނެ ކައިރިން ގާތު. އެހެންވީމަ، މިފަހަރު ތި ލޮބުވެތި މެމްބަރުން ވޯޓު ދެއްވަންވީ ޕީއެންސީ ކެނޑިޑޭޓުންނަށް. އެހެން މި ދެންނެވީ މިނަންގަން ނެހެން އެބޭފުޅުންނަށް ފަސޭހަވާނެ. މިނިސްޓަރު އިންނެވި މިނިސްޓަރ އަރިހުގަ ހަމަ ގުޅާލާފަ ވާހަކަ ދަންނަވާލަން. ފަރިތަވާނެ މި ބޭބޭފުޅުން، މި ބޭބޭފުޅުން ކެނޑިޑޭޓުން ވަރަށް ފަރިތަވާނެ ސަރުކާރުގެ އެކި ލެވަލްގެ ހިސާބުތަކުގަ ވާހަކަ ދަންނަވާލަން ވަރަށް ފަސޭހަވާނެ. އެހެންވީމަ މި ނަންގަތީ އެ ވާހަކަ ތަރައްގީއަށް 5 އަހަރު މިއަންނަ 5 އަހަރު އަޅެ ހިނގާށޭ ޕީއެންސީގެ ކެނޑިޑޭޓުންނަށް އަޅުގަނޑުމެން ވޯޓު ދީގެން އެބޭފުޅުން ހޮއްވަވާ. އޭރުން އަޅުގަނޑުމެން އެނގިދާނެ ވެލިދޫގަ މިހާރު ފެށިފަ މިހުރި ވާގަނޑަކަށް އަޅުގަނޑު އެނގޭ ގޮތުގަ ވެއްޖިޔާމު އާރްޑީސީގެ ފަރާތުގަ އެބަ މި ހަތްވަރަކަށް ޕްރޮޖެކްޓް ފެށިފަ، ސްޓާޓް ކުރެ ފެށިފަ. އެ ކަންތައްތައް ބާރަށް މި ކަން މި ބޭފުޅުން ހޮވުނީމަ ވަރަށް ފަސޭހަވާނެ ކަން ކުރިއަށް ގެންދަން. އެހެންވީމަ ހަމަ އަޅުގަނޑު އަޑުއައްސަވާ ވެލިދޫގެ މިހާ ލޮބުވެތި ރައްޔިތުން މިކަމަށް ވިސްނަވާފަ. މިފަހަރު ހިންގަވާށޭ މިއަޅެ މިގޮތަށް މިކަން ކޮށްލަން. އޭރުން އެނގިދާނެތާ ވާ އެއްޗެއް ތަރައްގީއަށް. ތަރައްގީއަށް ބަހާކޭ ބޭނުންކަމަށް ވަންޏާމު މިކަން މިގޮތަށް ކޮށްލަދެއްވާށޭ. މީ ހަމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ހަމަ ހުރިހާ ވެލިދޫ ލޮބުވެތި ރައްޔިތުންނަށް އެދޭ ދަންނަވާލާ ވާހަކައެއް. ދެން މިރެޔަކު މާގިނަ ވާހަކަތަކެއް އަޅުގަނޑު ދައްކާކަށް މި ބޭނުމެއް ނުވޭ. އެއީ ވަރަށް މުހިއްމު އައިޓަމްތައް ނަންބަރުތަކެއް މި އަޅުގަނޑު ފަހަތުގަ ހުންނާނެ ކަމަށް ޔަގީން ކަށަވަރު. މިރޭގަ މި ތިއްބެވި މި ކައުންސިލް ކުރިމަތިލައްވާ ތިބި ކައުންސިލް ކެނޑިޑޭޓުންނާ ޑަބްލިއުޑީސީ ބޭފުޅުންނާ އަދި މި މިނިސްޓަރ ވަޑައި އިންނެވި ވަރަށް މުހިއްމު ވަގުތަކަށް ވާނެ. ހަމަ މާ ދިގު ވަގުތަކަށް މިކަމަށް އަޅުގަނޑު ބޭނުން ނުކޮށް ވާހަކަކޮޅު ނިންމާލަން. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަލްޙަމްދުލިއްލާހް.